甜的果子，伊屬間食甜的。 N G N G，等陣來過來過，等陣等陣。誒，他那是 take three 啊，阿媽都未記。這是 second opening for YouTube 的人，我在飛機 start。YouTube 人若是講你咪咪無聽到頭前我講話，你就欲走過去啊，變咧福建 .com 的網頁會聽 podcast version。OK，來啊，這個英國中國欲試 on 啊未？碰觸，未 on 呢？敢若說是 off 掉咗。啥物？啥物碰觸？啥物碰觸？啊， Actually，伊毋是碰觸來啊，伊是 possum 啊，OK 來。講係 possum 來啊。哦，Sugar glider。 Sugar 阿 glider。 John 下擺會使做這個 pet 的，哈，會使啊，會使做。 pet 的話題，我覺。 OK，我實是有寫起來啊，老未做到過。我係食拄困啊。了個有老椒磨蘑菇。 Hello。一間拄下，就是講一間拄啊。了個有啊老椒啊大粒頭，歡迎老椒。歡迎歡迎歡迎。了個有我人定金來啊，炸公囝，炸公介紹來。白公囝毋是啊？啊，叫做啊popcorn。誒，等陣，等陣我寫起來 pet 嘅。等你看我的，看我的大肥，我大肥都困。媽媽，哎喲！我大肥都困。哦，成日拎一位，咱嘛咪拎一下。拎啊嘛！哎呦，細樣啊！哦，你大肥肚，哦，佢你爽我啦嘛！誒，個水呢？哦，係係。哦，酸酸。酸。古板時彼个魚啊，人人人彼個魚啊，來死咗，來死，你考慮考慮啊！哈哈哈，啊對。誒，了個有我人的新椒是叫做咩名？新椒？啊，我換啊換名。嚇，換咗咩？多多米啊！多多米嚇，搞搞搞搞搞。多多米。多多米。啊，OK，多多。多多米，多多米，我問你，你啊是按怎聽著變咧福建的？啊，拄著安弟就講。嚇！拄著伊伊伊共我講的。你到佇英國的？啊，我佇英國，我佇英國。按怎拄著攏去食多多米啊？我無啊，去去。食咩？去佗食？Sorry。去佗食？啊，City Centre 那邊啊。你人真係拄著伊啊，即係講，人真係再講伊是別人驚。講伊伊講話嘛，伊共伊朋友講話，伊朋友伊的朋友會曉講福建話，伊袂曉講嘛。哦，伊會曉嘛？怪好嘛？伊講伊袂曉講。特別伊 OK，無你逼伊無法事，所以你你佮你朋友會曉講福建話，你一兩人佇講就福建話啊。伊朋友講福建話佮伊，然後伊講伊伊共伊朋友講，伊共伊朋友，伊共伊朋友，因伊伊因伊朋友白的話。哦。毛蘑菇泡果皮啊！按怎伊會共伊的朋友講無？伊的朋友講一項話，伊講一項話。啊！我問伊咯，攏是你閣講檳城福建話，啊問伊咯，你是檳城福建人啊，嘛是咯。哦，誒特別你啊，多多米，你共伊講的，你的朋友，按怎你朋友無來啊？其實。 K S 八六啊，K S 無佇啊。哦，K S 敢若使啊。 K S 唔是 K S 無 join。及小及小，K S 及小。了，多多米，多多米，我問你，你共你朋你朋及小共你講福建話了，你共伊講咩話？啊，唐人話，唐話。唐人話啥物？哦，啊，你到厝時是講華語的哈？啊，較濟講華語。哦，了你厝內人袂曉講福建話啊？會曉會曉。哦，特別共你細漢大漢家己共你講華語啊？啊，對對對。了伊伊共伊人厝內人共全講福建話？我的姊妹有講，我的媽，我的狗出來狗講福建話，我其實我只肯講華語爾。特別 actually 你會嗎？你 actually 福建話袂流風啊？我是聽。但有的有的字我袂曉講，不要緊，我人我人有的字較深，我袂曉講，特別不要緊啊。你你關事啊就好啊，你看英國中英國中啲伊是到佇啊美國讀冊，細細漢就到美國讀冊，誒，伊伊講美國，英國英國啦，無講細細漢啊，無講細細漢啊，我是你我是飛飛過來讀大學爾。係啦，就是咯。嗱，自己讀英國嘅，學英國嘅陸軍啊，有咩嚇？英國中，英國中，伊到美國，美到英國 shit。哎呀！你到英國，你英國幾歲啊？你來英國時是幾歲？12歲、13歲。12、13歲，當今啊，當今伊80幾歲啊？咋當今？佢80幾歲、100幾歲啊？做老歲姑啦。老歲姑，我我英國較久，甲我大細馬來西亞喎。哈哈哈！你到英國落久啊？嚇，到英國落久啊？英國中。英國啊，我我較30幾年去嘅了。30幾年啊！嗱，伊嘛會曉講，伊嘛會曉講福建話，所以你應該會曉的。你講關事啊，就會到到未？我就是叫伊來，我講這邊有一個老君。負責了講，但兼做博士了的。哦。啊，所以我講你來啦，你來。嚇！你你來英國落久啊？啊，一個禮拜哦。我把你敢來呢，阿對。啊！你我報嘅你嘅個嘅就個個一年後，你就商量商量啊馬來西亞商量檳城啊，還是你就不來聽檳城福建啊？逐禮拜。你到底你毋捌聽過啦？到底檳城是毋捌聽過檳城福建？毋捌聽過。你到底檳城嘅時大到一個，大到去讀冊，到一區嘅人。北海。哦，北海，你捌毛毛菇哦？成個大大人大啲白海。欸，無無無，你捌微微娃娃哦？錯人了啦，無相哭啦。伊是大沙卡毛毛菇，毛毛菇是大沙卡。好啦，微微娃娃啦。你他沒有燈，他沒有燈。啊，巴干仔啊。哦，巴干仔啊，知知知。哦。了了，你來，你是一頭到底北海位來英國，噶還是有去別位讀冊啊？啥物？啲馬仔佢有去檳城嘅彼个印地啊，印地 college 啊。哦，布魯印地。 I went, I'm driving into Derby. Shit. 睇唔著啊！哇！欸，你布魯印地，你到印地，印地 college，印地 college 是大陸啊，大就冇啱呀，印地。 Equatorial 位啦，Equatorial 位。 Equatorial 是大陸，哦哦哦，Equatorial 得啦，哦哦。電視都大位啦。哦，哈哈，欸，你來揣我咩？你來揣我嚇？我去頭看你嘛。放緊一響。你去倒嚟，你來哦嚇？我去頭看你嘛。你來揣我咩？就是不會淹你。我個無去水掉。對啊，OK，到一個到了印地哦，所以到邊讀讀讀一年啊？啊，幾個月？讀那讀幾個月啦？嚇！讀2年。哦，他那一年本來你到底彼邊是到底是甲邊兩個？到底你立新那邊啊？都是來回嚇。哦，你搭一堆啊，搭一堆北海啊！我咧坐你坐 helicopter 啊？無啦。你彼邊家去 highway 就近爾。啊，對阮對阮對阮。阮就近爾嗎？因為我嚇我幾乎阮是，我幾乎大，按怎水的聲是怎啊？Sorry sorry sorry，我是煮麥記麵。欸，就是是國語，國語是講啥話啊？嚇？就是國語啊，一個人來國語啊。最最是 cookie。嚇，毋知我看到一個人名做 cookie 的，是毋是新的？是毋是？加講，加講介紹一下 cookie。跟 cookie，他們來。 Cookie，where is cookie？袂記袂記，咱講先，咱甲這個獨獨面講先。獨獨面你住彼邊，哦，你無住檳城，你是去彼邊讀冊啊，獨自來回。啊，我是住北海了，佇檳城讀冊了。哦，了有常常去彼個立新誒，這個叫咩 Super Tanker 的食？ Super Tanker。有去兩三擺爾。哦，你常常去，常常去檳城是去佗食？我是佇 Queens Bay 本有，了加一個叫啥物啊？我袂記得邊叫啥物名，是我的朋友的店的位來，我食雞飯的。哦，是南法。啊，是新南法啦。啊，特別哦，特別是啦，啊，伊應該，Super Tanker 咪是經新南法。我你應該8二。哦，嗯，欸，你福建話袂歹嘛？點都是無關係講，若巴到你及小個你講嘅時候，你該及到啲福建話啦。會我會 try 看啊，因為我較慣是用唐人來啊華語去講對去。啊，特別係關事不要緊，關事啊變絕症去，刷清去啊定。咱特別甲學起來講福建話啫。那來去咩事啊？嚇？咩事？你是你朋你朋你朋友甲你做隻大下，及小做隻，佢都做隻大下。啊，豆豆咪？嗯？豆豆咪 connection bad。嗯。 Cookie try to say something but Cookie 講我 Cookie 無聲 Cookie type 喎。 Hello。啊哈哈。Cookie，hello，住住來哈。住住講。Hello Cookie，Cookie 你是住住遮講介紹你的啊？啊，阿久我 join 了真久了，特別當今 Daphne 佢在啊。哦，你捌講過，你是講講插話一間了？無啦。 Cookie 你頂當時來是講咩？講幾個數？哦，真久真久真久，我學你做你的啊，檳城福建 Ghost Story，知唔知啊？是。啊啊，幾個數？頂你逐個禮拜你有一個啊 Ghost Story 的 slot 吼。逐逐個月，一個月一擺，嗯。哈，真啊是哈。了，你當今佢是當英國啊？哦，當咗英國。哦，你頂當你來是往學叫你咩名？歹勢，淡仔算無好歹勢。啊，袂緊袂緊。估計你的淡仔無頂當你來是你有人叫你咩名？袂記啊咯，那幾年啊。袂記啊，來，閣欲上過新的福建話名。福建話是檳城個。若是講當今愛叫啊，叫什麼名你吼？伊是貴達南話。貴達南哈，好食好食，貴達南講不得了。當今啊，較咱人是食，咱檳城個人的名，咱咱做一個食物件，骨肚嘛用啦，貴達南嘛，地家雞啊，烏厝米啊，啊，閣有豆豆麵啊，你看閣遮講，哎呦，敢若食。對去無？你敢食咧？閣nasi lemak。啊，nasi lemak，無nasi lemak 走去啊！啊，有有有提過。叫提過。 nasi lemak 真好食。你話你對檳城啊？啊，這個不得買哦。我 last weekend 對去我 cousin wedding 嘛。有食沙布？有食啊？落大雨，落哦，飲水哦。嗯，落大雨。啊，是咯是咯，weekend 啊。嗯，我 weekend 時有對去嘛，我 cousin wedding。 OK，來咱咱問到啊，是啊，夾小，啊不，不是夾小，啊雲吞麵。開換名咯。剁剁麵。嚇，剁剁麵，剁剁你麵白節，你甲你不加甲夾小講福建話咯？欸，我會睇看。嘛，練習者，練習者。你講講會，你會，你都會講，你都會曉講，你是無關係講呢。練習。加加加少講。啊，你無關係呢，你都會曉講，你唔是講袂曉講，裝啲炒菜啊。哇，啊唔知啊，無蘑菇坐咧邊炒麵。我冇當啦。我係應該中來，應該中。你煮食啊？你食咩記面啊？煮啲都愛蘑菇看。在邊講嘢都。應該中我看你煮啊未？我是煮麥記麵啦，無啥物特別啦。哦，你加料？類爾。嗯。類加番椒。番椒。番椒。 Roundabout at the second exit and then leave roundabout at the 我個 second exit. GPS 啊，加工 GPS。加工的車好料的。哈，做咩事咧？佢講話的。加工，don't turn left。 Straight, straight。加工，pay attention。就講話。啊。加工，don't listen。人都講話，阿都唔敢去應。加工，look a ghost。打掉可能實冇。加工，a ghost。等陣有影 ghost。欸啊，到過達啦嘛，你到倒落下邊嚟？啊，我讀過我大Georgetown 有嘅，我伊個那隔壁隔壁，你知檳城無？啊，知知。知。 Take the second exit. 啊，當今嘛是32咯。嗯，對。 32 mansion。嚇。哦。 Stay straight on the current road for the next 2 miles. 呢邊本正正是有淡薄物件，本了，這是聽下聽到老師本。特特我本真正物件。哎呦。過大佬，大佬，大佬過大佬馬路就來啊！嚇。嚇！我 and then after that 是啊，咱搬 from 搬 from 嗰邊32 dimension 搬去奧萊哦。哦。嗯。奧萊是得咯，你實講講佢啊。哎呀啊！哦，愛擔撞你阿妹？唔是唔是，我係你係咩啊？哦。 Pendidikan pertanian 啊。哦，講樣做就是做 picture frame 啊，做鏡啊，邊咧。頂數咗 AD 咯，AD block。哦，來是熱鬧，熱哦，熱鬧，OK，熱鬧。 Sorry sorry。嗯嗯嗯嗯。啊對。 OK，來來來，講高比啊，啊，我俾住每一人啊。哇！啊，叫我看啦。蘑菇白頭啊。佢佢佢大佬你是你是幾時啊？係咪？佢大佬女朋友啊。是啊。我怎麼你來 break up 佢啊？講得。哦，你你是你是帶啲啊 cerita hantu 來啊？嚇對。多多面啊，多多面啊，你多多面你剁到你 keyboard，等我聽到咯咯咯咯咯。OK，來啊。咱咱你咱你唱話大王無來啊？無來喎，冇啦喎，room。一、兩、三、四、五、六、七、九、十，哈。Skype Skype 那是 Skype 嘅。啊。等我看，啊。我使退出不要緊。哦，我退出啦。不要緊，不要緊，不要緊，唔使唔使唔使，伊無特別，伊伊無入來，你嘛會知？我我無我無話地講啊。個幣咧，個你啉裝正無啉個幣嘅人。鐵超呢？直接無啉燒，買夾燒。啊，講到個幣啊，我就破啊。連呢個人無可能無啉個幣嘅喎。這是毛毛菇，你免講無啉個幣，要白滷啊！硬死硬死，叫叫你拖，叫叫我拖幾若粒皮對可以。哈！你唔係咩夾咩物件？個幣，啊你 Nes Nespro Nespresso 啊咩咩 K cup 啊咩啊？毛毛菇家己講。嚇，無啦，做做車爾啦，也你吸收對嚟啦，你個買機啦，無啦，淡薄爾啦。誒，你機在馬來西亞用啊？會啊，加掉伊話啊爾嘛，你個另外接過爾嘛。哦，所以上電呐。啊，伊無得上上嘅。哦，你你你時間你慢慢個，等我我要問細聲，我問我要學啊，彼個彼個較無較無無咧搞十個半夜的，得家己講先，得家己，得家己你 mute 掉啊，會記你 mute 掉，得家己我要問你你啊，直接啉咖啡或者，得家己個 mute 掉過啊。唔知困去啊，無。無啦，頭我就聽你講過。哦，OK。 OK，按呢學學這個，nasi lemak 講先，nasi lemak。嗯。你 suka 啉咖啡哦？ suka。來，你 suka 啉按怎的咖啡？直接啉就這。嗯，直接真哦，阿安看咯，tapi 我 suka，我 suka 酸的咖啡，較酸的。哦。酸咖啡咩？嗯，誒，I mean 無無，我 suka 無，我無 suka 酸，我無 suka 酸的咖啡，我 suka 苦的咖啡。苦哈？啊！注注下下個咧，大聲話解話解。苦哈？你 confuse 啊，confuse 我冇 confuse。你無是 confuse，我無 suka 酸的，我 suka 苦的。咖啡酸是 when 你整個泡，你泡成熱的時候。我唔知哦，tapi 我我我去啉成個我，sometimes 伊成個 acidic 淡薄的嚇。成個我啉彼個大嘟的咖啡啊，彼個誠貴的咖啡個了啊，我覺得伊是酸的哦。tapi 有的咖啡，彼個 coffee bean itself 啊是苦的。對。 Maybe 你是較較 roast 較 dark roast 較濟。我無相咧，伊無相。來咖啡啊，無無講話無相，按怎蝦米是酸？伊是毋是伊咖啡煎的是？無 the way they roast。啊，講。葉邊的葉邊的蒸啊。哈，啊所以伊有 dark roast，啊，OK，了閣有 mild，了閣有 light，閣有 white 嘛，所以伊無炒甲按呢香的吼，伊無加誠濟物件，伊無按呢水咯，伊毋是講水甲誠食啦，伊是水杯，啊水杯了了哈，你搞甲你當我無是甲水你感覺著哈，伊是水，然後。star 淡仔講彼个 star 嘟的你，你除了你落彼个，你啉彼个long black，你才會 feel 著水爾咯。The rest 敢若較濟 sugar 的嘛。哦，真濟有真濟牛奶我無 suka。啊。像個 latte 啊、cappuccino 嗰了有真濟牛奶我無 suka。你平時無啉牛奶本呢？ Tapi 真少啊，無 suka 咧。嗯，你 tapi 是無牛奶我本袂哦。你啉過 B 三馬來西亞，當然你就到了我袂記啊。 Malaysia？我到馬來西亞。OK 啊，tapi 你是 originally from Siau，不是安順。安順哈對。你啊，你平常時啉啥個咖啡店的咖啡咧？你是叫咖啡烏冰，咖啡烏還是咖啡咖啡冰膠？哦，愛 remind 伊愛教無教我無 suka。咖啡冰膠 means 有 milk 咧咯，有 condensed milk 咧咯。 Tapi 無得對啦，咖啡哎呀對。 No no，咖啡冰有 milk。咖啡冰 yes 有 milk，咖啡烏冰，咖啡烏冰哈對對。嗯，我無 suka 太濟 milk，tapi 無 milk 我本袂哦，真正奇怪。哦，無我知你無相款咧，因為人食的是伊是牛奶膏來，牛奶膏的牛奶佮彼個拿鐵的牛奶無相的。拿鐵，伊毋是講這隻，I mean necessarily fresh milk 本來 tapi 伊食這，伊伊伊無無咧這水的嘛，伊是啊牛奶個了，所以伊的伊 base 是牛奶來 base 來，了了淋多咖啡烏，tapi 咖啡烏本無 suka。咖啡烏你本無 suka。嗯，整個 miss 一個物件，你看。了，你食咖啡攏咖啡有下糖的，是食無下糖的？無下糖。哦，會使，if 會使無下糖啊，tapi 咖啡冰就袂啊嘛，咖啡冰咯。啊，咖啡冰嘅咯嚇。啊，佮伊講莫按呢，莫按呢甜爾咯。啊。 Tapi 像啊，我 daily 的我是啉 three in one 的啊。And then 哦，我共你講，我好一日哦，我去 Indonesia，我古早我是啉彼个烏突的 three in one coffee。哈哈哈。 And then 嘟 down。嘟 down。And then 我我一日我去，我一日我去。我一日我去 Indonesia 哦，我佇街路邊食彼個麵啊，然後我愛啉咖啡嘛，我亂亂亂亂點我 OK 啊，一個啊，少叫啊，一個咖啡啊，我啉啊哦，哇，真好啉哦！我看伊是啊，three in one 呀，伊是叫luwak white coffee 啊。哦，真好啉，tapi 伊無 luwak 的，伊是 brand 呀，啊，伊伊名爾。欸，我去買哦，我去彼人的啥啊，7-Eleven 看哦，啊，我去買10包哦，that means 有100個 sachet。哦哇！咖啡啊，你我對來，我啉啉啉了哦，無了哦，哇，我真啊見啉哦，笑臉哈！啊，是啊，我本去揣哦，我妹啊，有啥物人有去 Indonesia 的啊？online 無啊，online 還未哦。我 online 我好一道我去揣 online 無，and then 我本 OK 咯，我本啊莫啉哦。你厝較較？我介紹你，你用彼个 apps 叫 Afro，Afro 叫。你 Afro 是新加坡的咩？我有聽過。 Anywhere in the country。 In the Anywhere in the country。 That means like Indonesia 係，你去揣 Indonesia 同幫人買的對係啊。哦。啊，Afro 啊。哦，tapi 袂記，tapi after that 哦，閣有一擺我阮我 suddenly 想著，欸，彼个 coffee 哦，我去揣哦，我揣著哦，佇 Malaysia 有一個 distributor。哦。啊，你我緊緊去 contact 伊啊，共伊講我愛買啊，咧伊講伊是 from Kelantan 還是佗落的，咧人講不要緊啊，我共你買，我一擺我去 order，I think 50包。That means 500個 sachet。哦。咧伊講，哦，不要緊，我會使，我會使，行去 KL 予你啊，because 伊本愛去馬來 or something 啊，你 OK 咯，然後until 彼個 COD 時，伊來揣我的時，伊來到我的university 予我，伊想講，我會共伊講哦，伊想你是店啊遐？啊是咯，伊講舉 poster 啊，伊講哦，你你你是佇 cafe 買買是毋是？哦，你會使放這個 poster 啊。Oh my god！我咖啡店頭家數，你個出名去啊！你講我咖啡店的一個 customer 呢？特別。 Stay straight on the current road. 你當見你個有啊？有，我有三 box。 Oh my god！嗱，做咩事無相啊？伊味素你講？我毋知，我真正暑假我我知印印印尼的 bean 當今真正出名了，真正濟國家愛伊人的 coffee bean 了。哦。佢伊人做甲真正芳。哈，伊樣伊roast 甲真正芳。嗯，真正無相的。哦，了了，伊伊是 three in one，伊有甜哦。有啦。哦，伊有 less sugar 的，伊有一個，伊伊有，伊講彼個 less sugar 伊是 import export 去 US 的咧，maybe 你會使揣著。啊，Luwak 咖啡啊，three in one，three in one 的 three 是毋是牛奶？伊個咖啡佮糖。 sugar，嗯。哦，你咪是 2.5 啦，actually 是 less sugar 是。減糖嘛 2.5 咯，sugar 拍到一半嘛。了了，個別人咧，別人攏是個食啥物咖啡？大家記對哪樣？大家記，但我問你是個食啥物咖啡？哦，哇！泡咖啡嚇。是咯。來，你食，你特特煮咖啡啥物？我是特特煮食烏冰麥料。哦，無糖啦。無糖的，咖啡烏無，咖啡烏無糖的。哦，烏冰麥料，你食熱啊？還是特特擺食冰？食冰的。我們想。冰的較好食。較好食。烏冰麥料，我較濟是食，我較濟食啊烏冰餃子。烏冰餃子哦。嗯。因為淡薄糖特別，伊個烏冰伊咖啡是夠的。嗯。因為我毋知咩事，我來美國誒，我無咪食過，無咪啉咖啡呢。伊啉了咖啡，我做 nervous，我成我成誠誠 nervous 呢。這是我 caffeine 的事啊。了。心臟跳骨咯。嗯，伊個。我就是我聽，我成食成誠 anxious 呢，特擺。 Heart palpitation。伊個咖啡，伊個咖啡。我伊個毋是，我毋知講伊跳快啊是啥物，特別我食愛想我成食這味店，然後咯，我想，然後咯。喘啊！毋是喘，我食看著看著 OK white coffee。你看應該我 share screen 啊。應該點做咩翕selfie 啊？我我欲我欲 download 一個 email 伊個 message body 袂落，毋知毋是。你都行較懸，這個 reception 較好啊。好啦，特別這陣時我的 WiFi 真正快了的，所以無開我就。欸，你欸你有 Plus 的 phone 呢？Yeah，seven plus。你 phone 是毋是共我這隻 order 的呀？相相哈，相點相個你 seven plus。當到底係？你會記袂？人檳城 club 的啦。檳城哈，去檳城 club 就 order 了，看啊。啊 Jet black ，Jet black 對對對。OK，啊，英國中咧，你個咖啡？哎喲，欲講咖啡啊，我毋知大陸欲 start 咯，我按呢幾種的咖啡。你欲講咖啡，你就欲講蒸的咖啡，若是 blender 的咖啡，你就欲講 Arabica bean，若是 Robusta bean。如果我毋知喎，你解釋看，我無明白。你欲講，你欲講有摻 chicory 還是無摻 chicory？你你買咖啡店的咖啡啊，真正好啉，因為人係 chicory。上個你知啥物啥物國家無？是法國的，法國的啊，法國的咖啡人摻 chicory 的，所以的。你越南嘛是對法國啊？誒係較無咧濟，無較哈。哦，無咧濟了，伊人的咖啡是青的咖啡，然後上個你講啊。蒸啥物？蒸啥物？蒸是表。哦哦哦哦。我毋知伊伊毋是對毋對啦，我我你知啦，我講話是哈抖音的啊，抖音。無摻的啦，是無摻的。啊，無摻的，你逐逐擺你講你去美國時，你無啥物愛啉咖啡，因為你啉的時，你會上較你會你會啉上較無袂袂清的款，是因為伊人趁到美國的咖啡啊，伊个 quality 較較好了，伊人嘅咖啡較較正了啊，較正，較無咁樣。頂擺你會記得，60幾年嘅時，70幾年嘅時，美國嘅咖啡人是真正就真正出名是真正清嘅，真正清清，真正得餅呢？啊，成個餅呢？你期待呢？伊咖啡真正清嘅，他那無相了，他那伊人嘅咖啡是真正好好嘅好嘅，真正真正清就知了啦。伊人用新咖啡呢，較濟了。特別我關時啉嘅嗬，我啉馬來西亞嘅咖啡嗬，馬來西亞嘅咖啡我會啉喎，特別來美國嘅咖啡我袂啉。我看你這個啡呢，所以你若是欲講。我若是欲講咖啡店嘅咖啡啊，我嘅第一暑假嘅是，我去金馬曼買，金馬曼有一個真正出名嘅咖啡店叫海冰。海冰即敢若這個 family 呢呢。家庭。啊，這個家庭呢，個這個咖啡店嘅。哦，用出來成立來，出來成。伊個名是海冰，伊人嘅咖啡呢，伊有賣予你嘅，伊賣伊個毋是賣伊個咖啡機啦，伊賣是咖啡粉啦。咖啡粉嚇。嚇，然後逐逐擺買伊咖啡粉，佮伊人是想上個咖啡店嘅咖啡就是了啦，毋是上個人European 啊，人 Western 嘅咖啡，伊是上個馬來西亞咖啡店嘅咖啡。第好嘅票呢是我是這個咖啡店嘅啦，海冰。咖啡店海冰，比如若是真正愛食啉咖啡的人啊，你若是啉著意大利的 espresso 啊，別个咖啡就無袂變了。嚇，按怎按怎？espresso 是第一清嘅、第一標、第一好的咖啡，然後啉 espresso。因為 espresso 啊，老伊個話 espresso 本真正濟人講毋對的，人講 espresso。整個是一快嘅咖啡。Actually， E E S 啊，espresso 是毋是伊快啊慢的意思。Espresso 是意大利話是愈甜甜 G G pressure，哦甜。愈甜伊個咖啡粉的是，了了咖啡，伊個咖啡粉本身較油。你看 espresso 的咖啡粉啊，伊人加到較變粉去。哈，上加按怎講？有咁多都冇得上加粉咯。哈哈哈，上加無粉的粉的呢嘛，真正油的。哈，所以伊個真正油的粉啊，你下佇內面伊個伊 pressure 伊低，較真正大啦，16 bar、15 bar、16 bar，加了伊個味素加了出來。哦，加了伊味素出來，伊個色，伊個味素，伊個苦加了出來，佇內面伊個咖啡，咖啡加了攏總出。所以你啉的時呢，你 baru 啉按呢按呢按呢淡薄爾，哈，你按呢啉淡薄爾，哇，你開哇！特別問你 espresso 係你訂出啊，你泡出來的咖啡啊，你至少啉 straight 啊？無啦，啊，你有摻無？無，我若是買較濟水啉呢，我摻做予伊 americano，啊無啊。澳洲嘅人叫伊 long black。long black 是 basically 成個 americano，你做 espresso 你加下熱水予伊較較滾，所以袂按呢苦啊。嗯。所以我嘅物件是我嘅頭殼手骹，予我呢第要緊嘅物件是我嘅 espresso machine。啊，我嘅 espresso 呢是正正意大利嘅 espresso，是 Gaggia。The original 嘅 brand 呢？哦，所以你泡 espresso 你家己手泡啦。所以我嘅厝若是燒呢，我第一頭先嘅時我走落這邊，而家我 espresso 嘅面先走去外面。你要緊嘅是你 espresso。對，緊是我 espresso。你 espresso machine 真貴毋是？啊！我唔知啊，人哋我是你啦。哎喲，好命啊！我問你，OK，所以我再講下，這是我都無咪知啦，因為我來美國，我上個啉咖啡冰啊、烏冰啊，啊，但咖啡，啊，你反正物件我啉到馬來西亞，我是食少去啥，上個 Starbucks、Starbucks 啊，是倒嚟去叫咖啡的。然後我到佇美國，我們無叫無啉咖啡的嘛。所以我會再講，你頭仔講的嚇咧，espresso 是伊個泡伊 brewing 的 technique 叫 espresso。啊，伊人做個比較了是 espresso 出來的。所以你若是欲啉啥物阮 macchiato。哦，所以到底到底 Starbucks 加了是 espresso 摻的。啊，加了 espresso 出的。哦，但 unless 哦，咯 Americano 滿是 espresso 啦，摻咗水嘅。 Americano 是 espresso 摻咗水，cappuccino 是 espresso 摻牛奶牛奶、steam 嘅牛奶、steam 嘅牛奶做可以配。哈哈，係咪係咪？哦，steam 嘅牛奶是 espresso，啊不，steam 嘅牛奶，steam 嘅牛奶是 cappuccino。啊，你是 cappuccino。一 latte 咧？ latte 是 espresso 摻牛奶，平常牛奶。哦，OK OK，伊無 steam 啦。 drop 啊 drop 嘅牛奶嚇。 OK OK，我明白啊，當佢冇得明白呢。了了，你你成個你成個你你成個講泡 espresso，你特別加個真正油，了擠擠擠，特別 compress 擠去遐邊，了過來沖，伊沖咗主要以後我看伊個咧 espresso 的拗。 espresso 的粉，espresso 的粉呢？你家己加是加變咧？無無，我無伊我無。 coffee 好了誒。哦，你無 grinder 哈？無無，你你若是欲買 grinder 做 espresso 的的咖啡啊，真正貴，無半人有佇厝的啦，伊是 industrial 的，你看。哦，較較懸淡薄啊，哦。你看，伊是真正油的。這是用咖啡機加嘅那油啦。按怎？哈，了我你你你欲邊啊？我我行過一個，這個是平常的做 French press 的啊，French press 的咖啡粉了，別個咖啡粉了，我予你我邊予你看。嗱，John 看到我的 grinder 成個加白菜。哈哈哈哈哈哈！這是加 cappuccino 呀？無加咖啡粉呢。哦。呀，actually 我想你未看到啦，你無夠嘅。無清楚嚇。啊，你未你未看到，這個是伊較粗。哈。這個比較粗，你 espresso 的真正油。真正真正油。真正油，上米粉的啦。哦，哈，我看到我看到。啊，你你你袂變的。佇我的厝呢，我有按怎濟種的咖啡，我會做 French press，我會做 Aeropress，我會做 espresso，我會做percolator，我會做 filter。哦，你是個你是個第一是個是 espresso 啊？按呢第一個是無啥物 espresso，because 加了伊味素出。所以你是食出個真正無真正無真無的 flavor。哈，伊味素特別無啦，你看啦，你看咱啥物點聲？阿暝是我較濟是啉的咖啡是真正用的咖啡，早起時呢，我較 suka 我的法國的咖啡，較像甲馬來西亞咖啡店的咖啡，了較 smooth 較無按呢苦，because 伊人下 chicory。了你看啦，你閣有啥物咖啡？應該對，你愛這個咪？啥物來？看到。我我看，我未看到。 Greek coffee。 Greek 的咖啡我毋哦，啊 Greek 佮 Turkish 的咖啡，伊人啉啊一只結結的，了伊人係佇內面，伊係佇內面的 press 時，伊人本係cardamom 是叫啥物啊？cardamom 哦，cardamom 啊，我本袂曉啊，個你咱哦，伊人係個個啊， cardamom 啊，吉寧仔一包一包一包，然後呢，伊伊吉寧仔子，伊人本係吉寧仔子成日芳的哦。啊，特別啊，伊人Middle East，伊人去做咖啡啊，無像佮別人的。你看平常的人，你做咖啡的時候，你用熱水，因為熱水嘛，就欲成個99度、98度，你袂使一百度，一百度呢，你燒著伊咖啡了。哈，特別你若是去成個 Turkey 啊，Turkish coffee，還是 Egyptian coffee，伊人燒的哦。哦，特別你袂食到伊會燒的味素，因為伊人下 cardamom 內面，cardamom 也是 clove，因為摻香料落去啦，所以你袂食到伊燒。啊，because 伊人煮煮個比賽，伊人予伊的喙，伊予伊的水滾的哦。哦哦哦哦，水滾的，了伊伊人本是有伊人的 custom 的，你若是是哦 ceremony，哈。你若是是紅教的人啊，紅教的 Middle East 的人，你予伊滾三道 for the Trinity，for the Trinity。你若是回教，回教的的的 Middle East 的人，你予伊滾一滾一道爾。哦，我想五道，十八樣五道嘛。你上了 five pillars of Islam，無無無，你係滾一道爾。誒了，我問你你泡你泡咧啊？你講啥泡咧 chicory 個咖啡，你是按照用啥物 method 泡的？嗯，French press 還是 filter？哦，French French press，French press 是 OK 啦。French press 伊可以，嗯，你有 medium 會可入去內面，因為伊個伊個熱水摻佮伊個咖啡粉佮真正久。你若是做 filter coffee 呢？佢 filter coffee 是一個茶軟的 coffee 了。哦，茶無可的，因為伊個水伊個熱水無摻佮伊個粉佮熱久，伊凍著粉啊，伊就跌落了。啊，咱這咱咱講應該對咱講啊，weak strong 的 coffee 嚇，咱應該是講應該是叫做清較厚的。你厚的咖啡嚇，較厚的咖啡，特別是真正一我伊個味素本是閣一個意思。伊伊個苦，伊個 roast，伊個燒的，你知無？你肥的，你欲做咖啡青的時，你就欲肥的嘛。啊，炒炒，啊，你是做伊個 roast 啦。所以有的 roast 是 medium roast，有的 roast 是 dark roast，看你肥偌久啦。你若是肥真正久的呢，你的咖啡較苦；你肥較無按呢久呢，你的咖啡無按呢苦。特別你無伊個味素的時，你無伊味素出來呢，是。你的 method，你用你的 method，用啥物 method？That's what I'm talking about。你你欲用，你欲加了伊味素出來呢？你用 espresso。OK OK。你欲淡薄爾伊味素出呢？你做 filter。你欲將將的味素出呢？你做 French press。 press 按呢款啊。明白明白。OK，看個到底來問你，別人別人咧，別人有啥物啊？這個粿達南。個食物咖啡？粿達南睏呀，粿達南是個食山丹。按怎嚟使？你粿達南無？係啦，我是粿達南咯。我聽聽了人講話咖啡。啊，你你啉咖啡哦？你是啉按怎咖啡？啊，我 prefer 你較喜啉咖啡烏咯。咖啡烏。嗯。咖啡烏馬馬來西亞落地啊。嚇，馬來西亞較濟，對，本來是我都買彼个，啥物 chop sailor 啊。 sailor 啊？Two in one 呢？chop 大尾啊，chop 大尾啊。 I think so，好像是車可以 packet。車紅的。嚇對。哦，你無啉啊？啊，這第個記你無啉者？啊，古早我啉啊，but now 無啉啊。當今你較濟啉啊？你較濟是出去外面啉，還是到厝裡泡？第個記咧？第個記，第個第個記，出嚟出嚟票是無？對對嚇，紅紅青青個紅的對。啊，我捌看過阮這票。哦，這個是 pretty good，pretty good。誒，這個是這個咖啡票，一樣是 granule 來，是毋是？無，這個是佇內面bag 的 bag 的。哦，OK OK，所以真正粉來，伊毋是成個講。伊是真正伊個咖啡粉，特別內面一個紙的紙 tea bag 啦，tea bag 了你你浸你浸伊佇內面伊熱水，了伊到熱烏的時，你你浸合格咯。哦，意思是海南，OK，你你識講你用的辦法，咱應該講，這個是算做啥物的辦法？你 brewing 的 technique。啊，這個是包壓的啦，because 這個是包壓，because 這個咖啡粉是差不多真正濟物件了的。無咧，我是講你 method 啊，你 method，按呢款的 method，你 tea bag 落去，伊會出煮出來，伊泡出來的咖啡是第上個啥物 French press 的咖啡。 That's French press 哈，因為你前面內面啲熱水。你就欲看啦，你會熱水熱熱，你若是你你的水若是 baru 滾爾，係內邊了較濟伊味素出啊。你若是留伊的熱水無無干呢，熱了的時，你係內邊無干呢濟味素出咯。哦，OK，就若是講你你若是講泡成個咱咖啡店的啊，海南人咖啡店的，你看倒落去，你一個流，咱可以倒出來啊。啊，你是按怎？啊，你是差毋多一半 French press 呢？啊不，一半 French press and 一半 filter 對對。啊，是彼个十大杯啊，彼个彼个十大杯，哈哈哈。伊個我是在講啥是，彼个 brand 呢吼是真正像啊，咱本來的咖啡咖啡店的咯嚇。哦。欸，這個是咖啡店的啊，我捌看到是咖啡店的樣。這個是青的哦，這個是佇舊來咯。嚇，哈，只是一個無相嘅啊，夠無夠嘅 level 咧嚇。哈，這個 chapter 八伊是真啊結啦。啊。我一包呢嗬，成日 normal 熬嗬，你一包嗬，我家己做三包本。哦。你你煎三刀嘅本是真夠個，你若是講你用啥百里本一槍曉，真是買過去，你做一刀爾，伊就是。哦，比較就無啊。咯，不像咱較是哦，安尼搞。嗯。但我會問看，我會問一間新椒啊，你笑下咩毛毛菇？嚇，無啦，無，看你物件。無。啊啊，這個啊新椒刀刀麵，啊問看。刀刀麵，你是咖喱媽咪狗幣的，邊個是？咩啊？Anything? Hello? 邊個是？你是咖喱媽咪狗幣？我啉狗幣啊！我 last few in college 時，我有直直啉的。啊，你媽咪講？我啉咖啡，我無。無插伊。我是無插，我還沒問啉啦。特別我去叫的是特別擺是叫咩？參絲麥料啊，哦，參茶啊，參茶啦。啊，對對對。哦，但你咪是無 sugar 啦，無糖嚇，麥料是。啊對，麥料是麥無可能絲，我會記。哦，了 C 是啊啊 evaporated milk，唔是 condensed milk，evaporated milk C。參絲參絲的名字就是參咖啡參茶啦，係 evaporated milk。啊，是係 evaporated milk 對。啊，了你當今啊，actually 當今咱有 two in one three in one 啊，頂到我細漢時，蠻有 two in one three in one，咁咱不是就家己泡的。無啊，你特別家己泡。我無咪頂到咱是 Nescafe。哦哈，Coffee Mate 啊，Coffee Mate 唔是 creamer 嚟咩？就是啦，頂到出這種嘅嘛，嘛嘛個玻璃罐咧，Nescafe 嚇，冇個 Maxwell 咧，Maxwell House， Maxwell，Maxwell，他阿達是幾啦？Three in one 你真正甜是？嚇啊嚇嚇，你使買 two in one 嘅當金不同嘅？有咩？有啊，啊無 two in one 是咖啡啊，咖啡加糖嚇。比有別個 two in one 的本是 creamer 加咖啡。哦，是啊。啊。哎呀。無糖呢。可能是個啉咖啡的人啊，instant coffee，instant coffee 是屎啊，有影是屎啊。方便啊，方便。 Desperate 啊。咖啡粉脆啊，係咪這個記錄講？咪這個記錄講咩物件？我來回答攏一邊啦。我大媽較早是這個記講淡定。哦。哦，無啦，我講是講彼個。 Desperate 了是講。啊，desperate 了的是。啊。 two in one, three in one 了的。哈哈哈哈哈哈！dalam dalam 你講咩？佢 dalam。我講較古細漢的時候，嗯，我啉過幫啉咖啡就是家己泡的咯，通常係你成個白的白絲就有。哈哈哈。 And then 我較古我媽咪就特別係你咖啡粉，我的爸的朋友的爸。差啊。啊！當今嘛對邊咧，隨隨無了，可能人當今人就無做啊，無家己教。我的爸頂到咪是家己 recipe 咋，我的爸甲參喏咧，喏伊的 friend 啊，樣伊一間是開咖啡店的，了伊嘛是有伊的 vendor，伊逐擺去共伊買咧炒咖啡的吼。了我的爸伊兩個朋友參與咖啡店朋友，個另外一個做先生朋友咧，用就家己去 test recipe 咯，啊下到這金糖啊，下到整金 butter 啊，啥物就炒到久啊，啥物你款的物件，了加到油，了用家己做出來，了是用家己有賣咗，用咖啡。我捌包啊，往時炒轉來是寫一陣的咧，咧人人賣餅的店的大大鼎的店啊，大大桶的店啊。哈哈哈，對。也來對來，哈，了哇，真正芳咯。了我對來厝咧是，我就是做包咯。你卡伊穿就重，了燒起來，燒到啲白，我這是個做咧燒的，你落落去，無不是垃圾。哈？阿哥你。爸個你平樣去到去到會炒呀？鹹鹹肉呀？去到會炒呀？啊對。啊，成個是啊！鹹肉有一間是我爸的 classmate 的爸做的咯。伊是做炒咖啡的嚇？哈，炒咖啡的。哈，我看成個是啊！你講鹹肉會記。伊驚 take over，伊後生 take over。我還閣叫 Uncle Mike 呢。嗯。伊就伊種伊伊伊就是我你我。我迄個毋是用蠟劑啦，我要用電的，你卡蠟，你食針車呢？你卡蠟喺頂面內捏捏係搖一轉，真係。啊，你陣時有出了？有啦，你上我特別這個佢哋這個牛仔會大漢的吼，我唔知有哈呢物件過咧，嗰陣時。我爆車嘛，我爆車。我日蠟燭一個。好。你而家是到底你牛仔位啊？我大沙卡嘅瓜。啊，大沙卡，你到你迄個聖安的坑嘅呀？好啦。了 OK，了個別個講了啊，我之前無講到個別，直接講個別啊啊，毛毛啊，大粒頭都是個隻個別哦。我細漢有食，當今無食啦。無食，我當今無啉了，sorry。嗯，我不無啉了，當今只少啉個別。我頂次去，我當今我啉就是 Milo 加甜的。嗯，我你有啉 in flight 的個別的？我杯是啊。哈，你杯是。真少啦，我較少，我頂次，我較少是啉的。哦，本掉。哦，in flight 是特別少嘅。英國掉，我到東京閣毋知講伊的咖啡是蝦米咖啡來的。我頂到做工的時候，了看到伊有剩誠濟包燒起來，了無也無也 catering catering 無也走，了我人問家己扛轉厝啦。啊，扛轉厝了，我人家己泡，泡死泡久又浸又久，袂出味，袂出味，袂出烏烏的。我知啊，我知。我知，攏舉對魚是 actually 通泡過咧，泡來。無無無無無，伊袂袂 day off 過的，伊袂 day off 過的。哈，到當我人個袂 Maybe 要買啊，哦，expire 哦。無喎，是就是伊人用的喎，我就是無明白。你我去舉伊大哥落來，按怎伊大哥烏烏，按怎我人對伊泡都袂烏。水無滾啊！啊，後面水？唔知喎，maybe 是鬼個幣嚟，鬼個幣。啊，到這邊咧，這邊咧到嗰邊啊啊，你荷蘭呢？荷蘭，荷蘭，你到到啦，丹麥，你到丹麥為為，我弟弟人講我到荷蘭，你記得老母？哦，你特擺去 Amsterdam 嘅時嘛？我是去 Amsterdam，你咪是說講。你講特擺你特擺去 Amsterdam，夠趁去買買衫。 Copenhagen 哦，Copenhagen， Copenhagen，計啦計啦，見知英國變英國變美國，東京是變變哇，變荷蘭，嚇變荷蘭，老毛啊老毛啊，變 Amsterdam。誒，來你去 Copenhagen 嘅時候，未未你，無啷那邊，啷那邊誒，這個比上，怎啷興啥物個比？我這邊興咩個比啊？這邊人啊四百九啉個比，大大只幾中華。十歐有啊，十歐起有啊。你是啉按怎款的？有的人啊，嘛是用 filter coffee 咯，啊無是較有時間啊，咪用 French press 咯。較無時間無，像我喺做工無時間，就是凊彩泡咧。instant 的緊緊啊。哦。我 instant 的，我泡我我我我較奇怪淡薄啦。我達到咖啡，我就是放放。黑豆油。係豆油放 honey 啦。哦哦哦，嚇，放 honey 個牛奶 honey 咯。哦，了你到厝泡啦？我到厝泡，本是上 honey 牛奶大大隻。嗯，yes。真夠恁個比的這邊。了你牛奶是啥物啥當生對舉出來牛奶啊？一種 fresh 咯，fresh milk 啊。買換加頓換加頓 honey 啊。哈哈哈。嚇！了你咪是隨做，了你泡是按怎泡？你泡是用熱水沖啊？熱水沖啊！了，你是 instant 的加，還是你泡泡的？啊，加個早起早起無時間啦，個就是用用 instant 了的。啊，所以你係咪規頭薑的咖啡？一頭薑呢，一頭薑呢。一頭薑咖啡咧係熱水，還是一頭摻做熱水牛奶？啊，係熱水，係熱水啊，加倒牛奶。了個大漢呢？嗯，專啲泡個啤啊，聽到咯咯咯咯是人啲泡個啤啊。是人泡麵咯。點起的，大媽都唔會死啦。無理哦。 I think 啊，I think 是，I think 是多多麵。多多麵，應該是多多麵，多多麵應該拍字的，是咪？伊鐵到 game 我知，伊鐵到 game。多多麵你鐵到 game 啊？伊買曉滷啊。多多面啊？拍 game 啊！拍 game 了是做咩？我唔知。冇可能拍字啦，按呢看。這是拍 game 了啊！拍 game 嘅先。 online game 啊，有可能。多多面都拍 game 啊？嚇！你拍到 game？哈哈！我我聽到。特別 actually 我平時是本是你看你特別嘅 speed 的啦，因為我做 programming 嘅嘛。我頭仔有聽到你，我聽到你拍字，特別我聽出你拍字快聲，是 display 聲，伊毋聲毋是上一個機，哒哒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 ，伊是哒哒哒哒哒哒跳來跳去，我也聽出。你拍咩 game？你拍咩 game 嚟？ Dota。 Dota 好哇哦！啊，我拍 Dota。OK，等我講問問一句啊，我問問啊。我問問這個 nasi lemak。呀？你出去外口食的咖啡是食咩？出去外口食咖啡？啊，order 是咖啡。還是佇咖啡店度咖啡冰糕，還是我去彼个 cafe？哦，我是 order cappuccino less milk，特別特特擺。大粒包講伊 join 袂著誒。 full 啦，full 啦，room Skype 咧 Skype。 Skype 啊。大粒包會曉 Skype 哦，你知我 Skype 啥物啊？啊係，我知啦，我去睏啦。毛毛菇你話去 Skype 啊？毛毛菇。啊。你無講喎。啊。講啦，我講啦，講啦。毛毛菇，我講是欲去睏，一頭欲出了。嚇？毛毛菇你 call from Skype 未 call 我啦？免睏啦，睏啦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 。你無講你呢個你企你吸唔吸嘅未講喎。啊哈哈哈！哈，你 call Skype 嗱，等你當機。嗱，我 exit 啦，幾幾節拜啦。你叫大粒包之來。 OK。啊，使啊使出啦。Yeah, OK, so 啊，英國中啊，我們每路關係個 chicory 嘅咖啡哈。chicory 咖啡頂住我嘛是去 Cafe Du Monde 到底迄個啊，這 New Orleans 時候。哦。你看我出味我鳥，Oh my God, you're so cute boy。你食物件。 Hi baby doll。嗯嗯。你你個走，寶寶在。哇，個大力啊！ OK，你有時啊，哇，你 chicory 個邊嚇，chicory 是係咩物件嚟？chicory，actually 我唔知是plant 嘅物件嚟。你是白的很少。啊，很少我看。 Then 伊是摻 chicory 是，that means 伊毋是完全伊粉內面個邊嘅粉，伊個去 roast 是 roast 摻 chicory 去 roast。That means 伊嘅 caffeine 伊咪是無按呢轉咧啊，咁你講無按呢轉嘅。啊，你看這個是這個是這個，我買佇 Sainsbury's 啦，這是法國的 blend。啊，你看這個法國的 blend 啊，你看。你看伊 ingredients 啊，看你毋知。我 diary 邊 ingredient 你看。啊啊，ingredient 無啊，特別每 focus 較 back 淡薄，較後尾淡薄。較較冚較冚中，但係 focus 喺裏邊。你刷去對對，你 left 淡薄，你 left，哈哈哈呀！Yeah, 別 still focus 掉啲，你。 OK，伊講啊，ingredient coffee chicory 45%。 Oh my god！ 7% chicory 嚇。哦。特別伊個additive 嘅 process 呢，我無啥物會曉，我無啥物會曉。哦，所以毋知咩屬於味，但係是味是仲可以學本，chicory 仲可以學本。哦，仲係成結惡惡食。了伊做伊啊嚇，了伊味素呢是做予伊成個，你無係糖本啊，伊有淡薄甜甜淡薄。哦。誒，一隻叫啊，這是哦，pepperlime，這是臭壞啊。 Good morning。臭壞是 pepperlime 哦。 Chicory 是伊個 root。伊人係 chicory root。Why do they put chicory in coffee？哦，root 嚟啊，所以淡薄甜嚇。 The root of plant，伊個 root 伊人去燒伊了，加伊可以做粉了，摻個咖啡。哦，講是等於，嗱嗱，這個嚟啊，予伊個殼，伊個殼。啊！伊賣過呢，一間呢殼，了做可以有淡薄 chocolate 的味素。哦。你看，像個喺 New Orleans 出邊啊，伊人真正𠢕係 chicory 是老邊嘅咖啡。欸，學你學招學招來啊，學招。豆沙包本來了。學豆沙包歡迎，學招你學招你會講咖啡啊？啊，我有咖啡。哈，咖啡故事會講下。兩講先，兩講先。 OK OK，啊，學招學招，你你你是咖喱咩咖啡？當當今咧是 Nescafe because of 這個啊，欸，攏攏這麼講講了了未？我佇我佇聽攏佇講佇 YouTube 位，毋知了了未啊？講多謝，我等講條咖啡咯，對。而家這麼有一有有佇 YouTube 位有有佇問一人 chicory 啥物啊？啊，但係那應該掉冇你個，應該掉冇你個講了，你講嚟做可以。意思 chicory 是你講根嚟啊，root 嚟啊。啊。哦。 chicory 是伊個你會食伊個葉的嘛？你會食伊個葉的。啊哈。一種的的菜。哦，so 哦。 on leaf 來 and 哦，我 suka 食 chicory，哦，你想食 salad chicory 就是係 chicory，青青白白，伊現在叫 Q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 。伊個根呢，伊個根呢，你會燒伊個根，予伊烏烏了，你會解起來，伊大大的時，你解起來做一個粉，了你摻個咖啡粉呢，伊個咖啡真正好食。哦，你講伊淡薄水尾淡薄啊，啊無淡薄甜甜淡薄，是對。淡薄甜甜，抑閣淡薄像較巧克力的味素。哦。哦。 The prawn is so big here. This one at the back here, the prawn is so small. 誒咖啡呢，能夠摻一個。加講講伊到伊個，加講你到 restaurant 嚟啊，當佢。誒，sorry sorry，無無啦，我去 take away 啦，我翁閣欲食蝦，欲食蝦了。我人這邊後尾有一個 take away，伊個蝦誠細尾爾，這叫這叫佇啲 city 位啊，佇啲 town 的位，伊個蝦較大尾。哦。 sorry，我想講冚了，咁種我我你會聽到我。了 OK，啊，so 哦，OK，chicory 我知影，當今我知影，chicory 是 salad 食 salad chicory 就是 chicory。我 all the while 啦，想講 chicory 是是 grain 來啊。我想講一一般的時候，伊伊會上個摻去咖啡的籽來。裝的裝的菜。 That means 人講 chicory 是講 chicory 的根啦，伊毋是講伊的菜。毋是伊的菜，毋是伊的葉，毋是伊的葉，伊人用伊的根。 That means 特別 chicory 淡薄苦苦的啊。毋知。伊的菜是苦苦嗎？Peppery 淡薄苦苦淡薄 peppery。伊的葉苦啦，啊，伊的葉苦。啊！伊葉苦苦淡薄。我毋知伊根是按怎味。伊根應該有甘甘的味素啦，啥我啦啥應該是甘甘。OK，但係咱學學照講就學照。Nescafe 啊，對 Nescafe，小隻 Nescafe 啊。啊，食 Nescafe。你接落來要食 Nescafe 啊？啊啊，頂當時我我有一個 science club 啦。啊。所以我 science club 本地啲啲講這個咖啡啊，都是咖啡好啊。啊。 So we decided 阮做一個 survey 啊，double blind 的 survey。哦。我去啊去買咖啡啊，啊 test 啊，啥物 Nescafe 本有。啊，這個 Starbucks 啊，Coffee Bean 的，咧你啊，咖啡店咖啡本買。就你估啊，這你 test 是？啊，這個 I think 是兩三年過了啦。哦，OK OK。 So invite 啊，so 叫人來 try 咯，咧是你你予 rating 咯，1 to 5 咯，看，就是你是好食，就是無食咯。啊，so the result number one favorite coffee 啦，among the participant 啊，是 Indonesia kapal kapal api。哦，kapal api 啊，kapal 啊咧，kapal 是波頭啊，哦 kapal，船哦灰船。啊船啊 kapal api。嗯。 Number two 就是 Nescafe。哦。啊，so after all，啊了講講個長啦、啲啊、Starbucks 啊、咩啊貴啊、便宜啊，啊，味素先食 Nescafe。就是啊。嗱，這個 test 講 test 是啊，見到是 kapal api 我覺得 surprise 啊！然後哎呀，唔知就是 surprise 我就是 imported 的 kopi 嘛。我唔知啊，或者是咧就 blind taste test 㗎，英國中，哪係只係知？我最近是 Nescafe，我定著會食食會出的啊。哦，你無時間 Nescafe 比？哈，伊伊伊毋是上個正的 kopi 啊，上個便宜 kopi。哈！你看，你捌看到這個無？這是 filter 啊？無。啊，是一種嘅 filter 啦，所以你用一個，哈哈哈哈哈，你係一個紙佇這邊，哈，係佇下底，這個是 single filter 啊，這是一一個一凹爾，你係佇個凹，凹對面，你係你會在水內邊，然後你用這個，哦，這是 French press 呢，差唔多，無，你是 compress 出，對哈，你 compress 出，所以你有感覺，嗯。It's filter coffee. 成個 espresso 呢？The benefits of pressure 哈。啊。 The benefits 欸，我 pressure 是 pressure 誒是成個你 OK，你你欲做予伊加了伊味素出來。哦，你逼伊出來，你定嘅擠出來。欸，我問你 espresso 會水嚇，伊是伊會熱水是滴滴滴落來，還慢慢滴啊，還是伊有 press 出來？伊 press 出來。 Pressurize 啊。 Pressure 啊，16 bar pressure。哦，哦，我毋知，OK OK，別怪 espresso 呢，machine 呢貴。哦，伊伊伊第出的 at high pressure，high pressure and temperature。 So，伊個，哎呦呦，這水，哦，等陣，等陣啊，等陣我個 add，我個 add 這個毛毛菇呢。誒，那我欲予你人看，這個真正貴的。這啥物？滷啊，滷啊是咧食咧咖啡機出來放出來洗嚇。對。那佮這個你差唔多相面啊，佮咧咧節節的咧啊。 Nasi lemak。 Nasi lemak 的節節。無啦，無像啦，這個較大隻啦。然後這個啊，食了你洗伊洗洗伊咖啡機出了啊，因為伊入去伊大了，伊大的嗯。食伊的食伊的紙的外面的的 layer，哈，哦，所以伊外面 layer 是有加了伊的苦的味素。哦，所以食伊了的時啊，你去煮伊，你煮伊燒伊了，做咖啡時你啉伊咖啡，無苦，無苦的味素。哦，OK，所以我無頭一擺人解釋我聽，我該明白做咩事，這個滷仔的咖啡是按呢啊，做咩事人欲食滷仔咖啡？頂當人是講講伊伊的滷，我聽人講的是伊滷仔是去食好的籽呢去食，但所以 pre-selected 嗰了是好的籽。我無聽過講是伊是伊的腹肚做予伊個較苦的一無去。哈。伊伊伊 partially digest 伊的伊的籽的的的，伊的籽的皮皮啊啊，皮外面皮。Because 伊籽的外面皮是加了伊的苦的味素呢。你攏袂使食咩？個別只食的皮其實。無相。哦，still 無相。啊，我想無相啊，毋知啊。無條啲伊會使個加味素。嗯，較好料，攏會使味。你毋是成個淡仔咧，若是 lemak 攞放晒在手底時，舉起來撳。啊是泡熱水，泡熱水，泡熱水嘛是沖沖啉咖啡。對啊。按呢，欸了了你你我問 Nescafe 是 Nescafe。佮平常時人的咖啡店的咖啡有啥物事無相啊？啊，我伊啥物物件清茶哈？啥物啥物是平常時咱咖啡店的咖啡？Nescafe 呢？Nescafe 呢是你做你的咖啡，你泡你咖啡了啦，你做予 dehydrate，了你哈你 dehydrate 伊，所以變變做粉去。哈哈，按呢爾。啊啦，嘛是，但係伊個咖啡嘛是做咩事清茶味素咧？我是講伊是叫做 dehydrate 的。煮了，伊就過煮了，就過做了誒。煮啊，比煮過嘛是香嘛。兩萬。上個你上個你啊啊，你看啦，你欲食湯，你欲食湯，你煮伊湯頭先，了你去 dehydrate，你 freeze dry 伊變做粉，哈，伊變做粉，了你欲啉那個湯的時，你加下熱水，閣一道，閣去啉，成個特別嗬，特別伊 process 無相嘛，有可能伊味素相。我加咖啡的。哦，你加咖啡，我 coffee grinder，它那內邊有咖啡，有 baru 加。 So 你人食你 3 in 1 啊，2 in 1 咖啡，毋是相仝款的辦法？無無無，彼个是正正是有伊个咖啡粉。喂，我人泡咧 2 in 1 3 in 1 咖啡是沖咗水之後啉的無？Sorry sorry sorry sorry，哈哈呀呀呀呀呀呀呀！所以你彼本是 granule，that means 伊是 granule，伊泡了了 dehydrate dehydrate 了的時來，係咯，佢彼個是 instant 啦，咧。 Yes。 That means in 個個比 Nescafe 就是頭一道頭一個3 in 1 2 in 1 嚟，3 in 1，無是 1 in 1 嘅。無是 1 in 1 啦，Nescafe 是 1 in 1。你敢若 one 呢？啊，one 了。 Nescafe 是 OG in 1 in 1。特別遐，我毋知，我無 compare 過啦。不過這個時候應該中。人去，我對時咱拄著時，咱去啉咖啡時啊，咱去你去揣一得了 reputable 的咖啡店的時候，無相款無相款咖啡我 try。較好你若有叫無毛白，話人嘅無毛白較較會曉去邊嘅。伊帶我去一個啊，無毛白帶我去吉隆坡位啊，伊帶我去食一個single farm 的 single source 的咖啡。哦，哈哈哈，好食。哇，真正好食哦！了伊人分有 Kona，伊人分有 Kona 的 coffee，Kona 的 coffee。 Kona 夏威夷啊？無無無無無，Kona 是伊 method，Kona 是伊 method。哦，我想 Kona 是未來。 Kona 的 method 是你有兩個玻璃罐，OK？一個玻璃罐佇頂面燒你的咖啡粉，了佇下底是一個水玻璃罐是燒伊水。了你下海佇下底食啊是哦，OK OK。啊，了伊水滾的時，伊起用一個無無無，一個 pipe。哦，所以滾起是卜卜起頂面。伊有起內面伊的頂面的個玻璃，起頂面玻璃是伊摻佮伊伊摻佮佮伊的咖啡咖啡粉。嚇，了隔了伊水起的時，你就袂你你袂使你袂使點伊開了。哦，I know I know I know，你個過掉嚇，你就欲過掉的。伊較能 release 啊。嚇，隔了伊水起去內面頂面時，你舉伊開走，你舉伊開走的時，伊下底的玻璃，嘛是有 vacuum 咯。嚇，所以就對。嚇，伊就個冷的時，伊掃伊的伊的咖啡落來就對。所以咖啡落來就對，隔了伊咖啡落的時，你舉伊頂面的玻璃走，了你你舉伊的咖啡來倒予人啉。哦。按呢是 Kona。應該掉伊是是 consider 用 distilled water 來煮伊。哇！你 coffee purist 用 distilled water。哦， coffee 無白摻白汗味。因為 hard water 伊人講，伊伊伊鹹鹹啊，無無毋是鹹鹹，伊伊做予伊的咖啡的味素無按呢好勢。伊 corrupt 伊 corrupt 伊的味素。特別我呢，我袂食袂出，我袂我食袂出。欸，個你是啥物 K O N A 啊？Kona。 C O N A。 C O N A。嚇，C O N A，你去 Google 來看啦。特別好，水 depending on 你水好咧，咖啡 taste 內面無相的哦。啊。對。無相所在。嚇，英國的水像 London 吼，伊水較咱叫hard water。啊。 hard water 無好無好。 hard water，咱若是講你像蹛 North of London North of England 吼，你水較 pure 哦，咱你較甜哦，soft water 吼，你水較甜哦。所以你咖啡你大部分是較甜的味素。了啊，閣一項我問人的就是 cold brew。咩來？欸，cold brew 啊，攏嗰邊有興哦。啊，我本有 cold brew。我毋知啥物來。我我本有 cold brew，我比睇那邊學做 cold brew，所以我有一個冊。啊，我是 America's Test Kitchen 有一個 recipe 我做好食哦。 Cold brew 呢，因為你若是無用熱水呢，佢了伊個苦物件無出來個那濟。我是啥物物件無？你知啥物物件？我無暑假愛泡有熱水泡的咖啡，伊有酸味，我無暑假伊有酸味。啊，所以你做 cold brew 啦。哈，特別 cold brew 的 caffeine 誠懸。這無苦的啦，哈。因為伊 caffeine I think is water soluble 還是 fat soluble 唔知，你每大粒頭。 I think 是 water soluble because 啊，伊人講伊 caffeine 誠懸，所以我你這啥物咧？你這哦這個可能。 cold brew 啦，cold brew。哦，cold brew。哦，所以你喺嗰邊啦，係冷水啦，你放伊，你放伊過咩？24點鐘哈，我的頂日我做一道的，我做兩道，而且我食暑假本是講我 summer 的時做咧，我是做 cold brew 咧，嚇，我燒到生圖，點我倒到生位，了我加摻淡薄水來啉。啊，ice coffee 咯。我是做 brew 幾點鐘啊？48無。是48點。cold brew 是咖啡冰。無無無，cold brew 用冷水，用冷水做咖啡。嚇，冷水泡的咖啡，伊毋是這隻泡啦，你都無熱水嘛。所以伊是用伊加伊粉啊，吼，你浸冷水，浸加一隻久浸啊48點鐘啊，24點鐘，48點鐘，浸加伊了時你加倒伊搭啤出來，伊個咖啡的汁，特別你欲用 double 伊，你欲用隻濟汁的啦。哦，OK。了，特別我暑假的是物，伊會食伊誠 smooth 的，伊會伊無濕濕啊，伊無濕濕的，誠骨，伊成啊，伊濕濕了閣無碎尾。哦，OK。特別愛啉熱的燒的咖啡嘛，袂使用 cold brew，還是 after that 愛 microwave。你 heat 啊？microwave。我毋知人 cold brew 較濟是無做熱咧，還點樣？係咯，佇這邊哦，彼人咖啡伊做扁扁的呢，伊賣佇一罐一罐啊。哈哈哈哈哈！恁啊，你嗰是食久的嘛，特別用做食久的 process 食久的。 OK，我了正先個了。有一個 AeroPress 的咖啡啊，我有一個問題，佮一個 AeroPress。你做 AeroPress 的咖啡啊？我逐擺予你看，你訂出的。哦哦哦哦，呀呀呀！你看伊咖啡，做一個無 crema？做一個無 crema？ crema 是伊淡薄白白配哈。哈，白白配，呀，哦，啊，你那麼若是泡 espresso 一後啊？伊頂面個了，你看首先啊，你想講有牛奶內面，如果你頂面加了配咗了，白配。哦，我咧是叫伊 crema 啦，所以你知伊 pressure 真正懸。哦，是。應該叫你 press，你 press 伊有大力嚇，伊包的。我 press 真正大力的啊，佢一下爾，個1萬8啊，真正雜雜。我掟個真正大力的，because 我暑假伊味素出來。我是覺得了伊烤起來伊烏個了出來。我你應該將你用幾多隻咖啡粉？One scoop, one coffee scoop。應該 one coffee scoop。 standard 誒，你會俾一個 standard coffee scoop 誒。哈哈。你講應該就你講你訂，你訂用。咁我咖啡是 medium to dark roast，我無用較少咁咧，我無用 medium，我用 medium 或 dark roast，所以你用一個 standard coffee scoop 是按呢款。嗯，應該點啊？你個你講你訂伊嗬，你有清茶咩？你就擠就擠伊，伊有一包嘛，伊有一包對唔對？你個蒸蒸蒸蒸嘅，你看下嗬，你個，係咧，按做咩事？你係你就 compact 啦，有影響伊嘅 flavor。這個你無通 compact 伊咯，這個你無通 compact 伊咯。你 Aero。 Aeropress 你無通 compact 伊，你無通 compact，你干焦倒伊，所以伊上加較像個 French press，伊上加 French press。啊，特別我 espresso maker 呢，你看，你特別用按呢款的物件。哈哈哈哈。 OK，你用嘅 the pressure cup，你係你會咖啡粉佇內面去俾。正正嘅，對。然後你用這個。掟咯。你掟落，你掟伊個咖啡粉落，可以按係做成個可以按啊，啊，可以試按。我是我未是為你做咩事按會影響伊個 flavor 咧？ Because 你無風內面。哦。無粒風內面有風，所以伊有 space 啦，啊。伊敢若伊粉爾，粉佮水爾，無風內面，無 air space。哦，明白啊，明白啊。哦，espresso。了你了你人啊咧啊泡了迄個 espresso 的咖啡，伊個咖啡泡啊。啊？過啥過用過哦？冇用過啊！真啊！無你欲食咧較清的咖啡啊，你咪是可以過去泡過。袂袂袂，無做了，伊無味素啊。哇，無味素做一個了。Tapi 啊，我講你若是有花你點下較啲你的花卉啊，真正好予你的花，啊，你出花是啥物？做肥做肥。哦。哦。肥是 fertilizer 是無？哈哈哈哈。哦，肥肥肥成個 fat 的肥啊。對。阿 John，阿 John，我走啦，阿 John。 OK，拜拜。我拜拜，大家拜拜。 OK OK，拜拜，拜拜。拜。就是走。欸，你看，你看我講拜拜，這間叮當的，伊想我你講拜拜咧，就是 OK，欲起來啊，對。那趣味，你講拜拜就叮當。欸，嗯，閣有閣有一間，但我捌較看著人 call 我啊，Vivian call 我，Vivian 是誰啊？我豆沙包。哦，逐晚你未接，知道先叫我。未接啦，係啦。哦哦哦，sorry 啊，無看到你 message 我冇看到。未接未接，了 Debra 啊，putu putu 媽又冇同我講，有人走了。哈。我啲 steam steam 啲把你請你啦，嗰啲哦哦，你到 Australia 嘛曉？啊，對對，你朋友 contact 我。哦呀呀呀，伊 message 我來 message 我，tapi 伊蹛 north side。哦，伊講誠少去 city。哦。嗯。哦，I see I see，會叫我共你講我一個同學，我捌伊一一年的。啊，是咯是咯。但就冇啊，細漢較大漢，都真大漢的我人。伊叫我 parents 爸爸媽媽，伊叫哇，就客囝來看哈哈哈，對對對，伊上個伊對人每上客爸客媽呢，because 我媽佮意的嘛，我媽佮就是生佮意。啊，我計 miss 到人呢，我計無閒呢，這幾這個幾禮拜。哦，啥物事？做工無閒。我嘛會，欸，我毋是真無閒。哦，閣讀冊閣做工啊。我提我 professional paper，所以我 final paper 啊，所以我。哦，你不是做 accountant，還是？啊，我做 auditor。 auditor 啊，有你共我朋友講哦。有有，伊共我講伊是 accountant。哈。哦，幫光。哈，幫光咯。啊，幫光幫光。啊。我無啉咖啡的啦。你無啉咖啡啊？我無啉咖啡，應該啥物事哦？有一擺，我頂我7歲時候，我啉彼個 3 in 1 的 packet 的啊，啉了較好啉的，你知哦？了，我加 continue 啉第二包，加 continue 啉第三包，at one row at one row 你知哦？了我我我胃流流流冷汗，了我都無好事。 Caffeine overdose 啊！哈，是 caffeine overdose，規人 steam steam 按呢款，了我毋敢啉了咯。哦，流屎無？流屎。流屎有本啊，淡薄啦，無按呢𠢕啦。了心本跳跳跳跳跳跳跳對對對。欸，我真𠢕跳，我啉美國咖啡。哇！那欸英國啊英啊英國中，那我陪你個病逼，做咩事講我啉馬來西亞個，馬來西亞咖啡是有摻 chicory 本的哦。嗯，yes。 Because 我是啉的馬來西亞咖啡哈，我心袂跳啊。我啉美國的咖啡我心跳，因為是加了咖啡汁。啊，馬來西亞人摻 chicory 毋是欲做予伊味素的意思，伊是欲做，伊是鐳的意思，做伊較較較有較有哦，大溜得啊，哦，tapi tapi 無，點解我的爸人家己做時有無下無下 chicory 嗎？樣個佢炒時是跟那咖啡，按照我啉啊，頂到。 Must be must be 咖啡。咪是樣泡的辦法無相。欸，特別無 dark roast 較少 caffeine 嘅對唔對？The more you roast, the less caffeinated it becomes 嘛對。 I'm not sure about that. Because 你成個是你我聽過，你拿切嘅 roast 是拿是 caffeine 嘅，了 in the process of roast 是講做哦是做白。我知，你就較久嚇，較濟。我聽我是你去揣看到啊，我聽過你。我揣我。你 research 看，because 我捌聽過講你你 during the roasting 嘅 process 嘅時候，你會 lose caffeine 嘅。所以你 the darker the roast，你對 caffeine 就無呢濟。Because 你無無 lose 你嘅 process。我無啉咖啡，特別我 suka things that cook with coffee，像個 tiramisu 啊。哦，dessert。嗯，啊，dessert。 Coffee flavor 嘅 ice cream。 Yes, yes。哦，coffee 咖啡嘅，我就是個食咖啡 ice cream 嘅，咖啡 gelato 啊。我個咖啡嘅 alcohol。哦，哈，Baileys。啊，Baileys。加 Kahlua。哦，Kahlua，對對對。我是加 Kahlua。哦。我袂曉用咯，Baileys，我一罐啊，燒誠久了咯。乜用 Baileys 用 Kahlua？你咪是吃生的啉了？哈，吃生較多來啉。多哈 on the rock 啉，哇！我成個就教啦，我成個就教啉酒啊，我。 Another 我蘑菇啊。哈。 Another 辦法就是 if you can get fresh milk。哈哈，Baileys 摻加 fresh milk。哦，你愛愛加咪咪加。 OK，你 just 倒啦，你你 fresh milk 加 Baileys，你 just 摻，and then 你 just 有有這對有這。 John John 哈哈。 Depending on how 就水落來咯。哦，OK OK。你你 whole cup of milk the 2%。你家己切，家己 test 啊，看你 full milk 啊，full milk and then 要過來係你會 Baileys 啊，你嘛用你嘛用 powder milk 啦，Baileys 啦。我嘅 miss powder milk，我食久無啉 powder milk 咯。誒，powder milk 我講聽 powder milk 啊，你家己係糖加 powder milk 嚇，係買到沉起來是頭跟頭跟食就好食，食巧克力。啊，diabetes 死去啊！你講點？你 research？ Okay，John，咖啡機嘅 caffeine 是你看伊個種，就是伊個嚇，伊伊伊個種嘅種。嚇。你個咖啡機你燒較烏呢，伊會籽揪起來，OK，所以籽較 dense。嚇。了你去加的是做粉的時，你就要用較濟咖啡機做做你的粉，熱濟粉。那咪是就靠較濟 caffeine 咯？對對。哦，所以那咪是講得， dark 會較較烏的咖啡較濟 caffeine。哦。較白的較白的 roast 無燒伊較呢濟，伊較少 caffeine。 OK，我我看就是 caffeine loss during roasting. During the roasting process, a bean loses its mass. If you measure your coffee by scoop, 這對嗎？However, if you weigh out your scoop, darker roast will have more caffeine because oh, okay. 伊講的是啥啊，你伊想的意思。 Yeah. 得得得得。If roasted coffee will have more caffeine. Light wait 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 wait. Roasted. Yeah. Light roasted. Yeah, light roasted coffee will have more caffeine. Why ah? Tapi scientifically you measure by mass, not by volume 嘅咯。Scoop 是 by volume 嘅。If you go by mass, you go by mass, you are concentrating 你你你做起較濟。啊哈哈。 Per unit mass 你較濟較濟。caffeine。咁怕怕爛。了啊啊！這個你無無蘑菇，你講你會你是甲用你的咧，你你會家己加個咖啡，還是你個毋知講咩個？無我我我買了，我買幾 set 對來了，我是愛去淘這物件，但我我點點 fail，我 fail 做我 espresso 做個洗頭水，可能較獨夠啦。你你有彼個 espresso 的 machine 啊？較有，個了有。了了就是 experiment 食應該中啊？無無，我等無毛白過來咧，我叫愛叫伊教啊。哦哦哦，無毛白本了暫時愛食咖啡的。哦。嗯。我想你買你 machine 咧，直頭係對 instruction 咧做到嘢。無，但是我問應該點講，when 你放佇伊個包得入去的時，愛放就這啊啊，愛慢捌無，愛有有有大力，愛注意。無，我知個真正大力，我知個可以真正定。欸，你看，逐擺咖啡店咧，只只骨咧，按呢，嘟嘟嘟嘟嘟嘟按呢喎。伊人無，伊人特別做工真正快呢，伊人嘛攏有點上去煮煮煮。啊，這個對對對嘅啦。做你看啦，你會手軟嘛？整三擺，整三擺。哦。欸，你毋知有彼個咧，成講你物件予你 Q 啦，予你慢慢按按按按，你 pressurize 就伊。我捌看著有，邊邊有。我你係內面攏你掉一個物件落。哈哈哈。啊，有有。欸，這濟人我看著樣是煮飯了吼，伊無想無伊咖啡店的啊，按煮煮煮啊時下到邊的時候，過來過來泡，過來過來泡。 Right。 OK，感謝啊。當今日我講甲啊，講甲攏咖啡咖啡啉甲袂睏啊，得得咧。阿妹啊，啊，這禮拜咧我特別記得，咩早起的時陣啊，早起的是，Oh my god，早起的是啊，查某，毋是查某婆，貴達林，貴達林加無再講過啲個，閣有裝啊。貴達林了閣有，哦，囡仔，欸，囡仔閣佇個，囡仔，囡仔是獨獨面，但我這間早起是一水，兩間走嘛？哦，祖哦，對對對，哦，祖比貴達林啦，然後閣有嗯putu mayam 啦。迪亞基啊，韓國中加貢多多麵豆沙啊，多多多粒包，多粒包啊，啲 nasi lemak，哇，攏個粒不是暗講椒啊，閣有啊毛毛菇，閣有胡椒，閣條胡椒，胡椒這邊啊，胡椒，閣胡椒，閣有大粒頭。OK，感謝各位聽眾收聽，下禮拜再見，拜拜，拜拜，拜拜，好少歡喜，一隻久無來啊，感謝你來，拜拜。嘿，嗯嗯，未困啊？去食肉骨茶。 OK，各位聽眾，台攏嗰邊5點幾啊，嗬。啊，你人啊，YouTube 的人咧，頂一禮拜必須就大正啊聽，頂一禮拜必須，正是 subscribe 咯，你 subscribe 你看我鳥，我記是個對我看唔，正 subscribe subscribe 這邊嘅時候出新 episode 時，就講咯嗬，唔啊，你時啊，若是你訂你正咁樣現場時，會通知。OK，bye。